హాయ్ స్టూడెంట్స్, ప్రీవియస్ వీడియోలో అండర్స్టాండ్ ద ప్రాసెస్ అని చెప్పాను కదా. సో నేచర్లో దానికి సంబంధించినటువంటి ఒక టాపిక్ అనే చెప్పొచ్చు. సో మన నేచర్లో చాలా విషయాలు విత్ రెస్పెక్ట్ టు టైం మారిపోతూ ఉంటాయి. అది మీ ప్రిపరేషన్ కావచ్చు, మీ హైట్ కావచ్చు, మీ చేతికున్న గోర్లు కావచ్చు, మీ తల వెంట్రుకలు కావచ్చు, మీ ఇంటి బయట పెరిగే చెట్టు కావచ్చు, ఏదైనా సరే విత్ రెస్పెక్ట్ టు టైం పెరగడం కానీ తగ్గడం కానీ ఆటోమేటిక్గా న్యాచురల్గా జరుగుతూ ఉంటాయి కదా. ఇలా న్యాచురల్గా జరిగే వాటి యొక్క వేరియేషన్ని మనం మ్యాథమెటికల్గా రిప్రజెంట్ చేసామనుకోండి, ఎన్నో రకాల వేరియేషన్స్ వస్తాయి. ఇలా సైంటిస్టులందరూ నేచర్ని అబ్జర్వ్ చేసి ఆ వేరియేషన్స్ ఏంటో తెలుసుకుని, అంటే అదే ప్రాసెస్ అని చెప్పాను కదా, తెలుసుకుని కొన్ని వేరియేషన్స్ని అబ్జర్వ్ చేసే మనకు అవి చెప్తున్నారు ఈరోజు. మనం ఇది ఎందుకు చదువుకున్నామా అని కూడా చాలామందికి తెలియకుండా అది చదువుతూ ఉంటారు, రైట్? అలాంటి కొన్ని విషయాలు నేను ఈ వీడియోలో మీతో డిస్కస్ చేస్తాను. అది మీ ప్రిపరేషన్కి ఎలా యూస్ అవుతుంది అనేది కూడా చెప్తాను, ఓకే? సో అందులో ఫస్ట్ది వచ్చేసి ఫిబొనాచి సిరీస్. సో ఫిబొనాచి సిరీస్ అంటే అందరికీ తెలుసు, కానీ ఇది ఒక ఇన్వెన్షన్ కాదు, ఇది ఒక డిస్కవరీ అని చాలామందికి తెలిసి ఉండకపోవచ్చు. అసలు ఎందుకు ఫిబొనాచి సిరీస్ అనేది ఎందుకు చదువుతున్నాం అనేది కూడా చాలామందికి తెలిసి ఉండదు. ఫిబొనాచి సిరీస్ అనేది నేచర్లో ఉన్న నెంబరు, మనం డిస్కవరీ చేసిన నెంబర్ అది. ఇట్ ఈస్ నాట్ ఇన్వెన్షన్ డిస్కవరీకి తేడా అయితే తెలుసు అనుకుంటున్నాను మీకు. సో లేనిది మనం కనిపెడితే ఇన్వెన్షన్ అంటారు, ఉన్నది ఆల్రెడీ ఎగ్జిస్టింగ్ ఉన్న వాటిని కనపడితే డిస్కవరీ అంటారు. సో ఇవన్నీ కూడా డిస్కవరీస్, ఇవి ఇన్వెన్షన్స్ కాదు. అచ్చా, నేచర్ ఈ ప్యాటర్న్ ఫాలో అవుతుంది ఈ గ్రోత్కి అని అబ్జర్వ్ చేసి ఆ ప్యాటర్న్ని కనిపెట్టాం మనం, అంతే. సో ఇట్ ఈజ్ ఇన్ ద నేచర్ ఈ ఫిబొనాచి సిరీస్ అనేది. అది ఎలా మనం అబ్జర్వ్ చేయొచ్చు అంటారా? చాలా విషయాల్లో అబ్జర్వ్ చేయొచ్చు. చిన్న ఎగ్జాంపుల్స్ చెప్తాను మీకు. మీరు ఫ్లవర్స్కున్న పెటల్స్ గమనిస్తే ఎప్పుడూ కూడా ఆ పెటల్ లేయర్ టు లేయర్ మీరు గమనించినా కూడా ఇట్ విల్ ఫాలో ఫిబొనాచి సిరీస్. మీకు ఫిబొనాచి సిరీస్ అంటే సిరీస్ తెలుసు కదా మీకు. 0 1 1 1 + 1 2 2 + 1 3 3 + 2 5 5 + 3 8 అండ్ సో ఆన్, రైట్? సో మీరు ఇప్పుడు ఒక బనానా కొన్నారనుకోండి, ఆ బనానాకు ఉన్న లేయర్స్ అంటే ఈ ఏమంటారు, సైడ్స్ లాగా ఉంటాయి కదా బనానాస్కి. ఆ నెంబర్ ఆఫ్ సైడ్స్ ఎప్పుడైనా 4 చూసారా? ఉండవు. 3 ఉండొచ్చు, 5 ఉండొచ్చు, నెక్స్ట్ 8 కూడా ఉండొచ్చు. కానీ ఫిబొనాచి సిరీస్లో లేని నెంబర్ ఉండదు. ఈవెన్ చెట్టు గ్రో అయ్యేటప్పుడు కూడా ఎన్నెన్ని లీవ్స్ అడ్జస్ట్ చేసుకోవాలి, ఎన్ని క్లాక్ వైజ్ తిప్పాలి, ఎన్ని యాంటీ క్లాక్ వైజ్ తిప్పుకోవాలి, సో దట్ సన్లైట్ మొత్తం అన్ని ఏ ఆకు కూడా కింద ఉన్న వాటికి సన్షేడ్ తగలకుండా ఎఫెక్ట్ చేయొద్దు అన్నట్టుగా గ్రో అవుతూ ఉంటాయి. మొత్తం అన్నీ ఒకటే చోట పుట్టచ్చు కదా, అట్లా పుట్టవు. ఆ గ్రో అయ్యే ప్యాటర్న్ కూడా మీరు గమనిస్తే, ఎక్కడైతే ఈ ప్యాటర్న్, సింపుల్గా చెప్పాలంటే నేచర్లో ఏదైనా సరే ఒక ప్యాటర్న్ అనేది ఫాలో అవుతూ ఉంటే ఆ ప్యాటర్న్ జనరల్గా ఫిబొనాచి సిరీస్ లాగానే ఉంటుందన్నమాట. మీరు బయట ఫ్రూట్స్ తీసుకోండి, ఏవైనా నార్మల్గా నేచర్లో గ్రో అయ్యేవి ఏవైనా ఫ్రూట్స్ కానీ, ఫ్లవర్స్ కానీ, లీవ్స్ కానీ, అన్నింటినీ గ్రో అయ్యేటివి మనం అబ్జర్వ్ చేస్తే ఇట్ విల్ ఫాలో ఫిబొనాచి సిరీస్. ఈ ఫిబొనాచి సిరీస్లో కూడా ఇంట్రెస్టింగ్ విషయం ఏంటంటే, చాలామందికి పై తెలుసు. మనం నార్మల్గా వాడే పై ఈజ్ ఈక్వల్ టు 22/7. సో ఇది మనకు ఇన్వెన్షనా, డిస్కవరీనా? ఆబ్వియస్లీ ఇట్ ఈస్ డిస్కవరీ. ఇన్ఫ్యాక్ట్ ఈ వాల్యూ ఎగ్జిస్టెడ్ అని తెలుసు, కాన్స్టెంట్ అని తెలుసు, కానీ అది ఎంత అనేది తెలియదు. చాలా సంవత్సరాల వరకు చాలామంది సైంటిస్టులు దీని వాల్యూ తెలుసుకోవడానికి చాలా కష్టపడ్డారు. ఇది నేచర్లో ఉందని అర్థమైపోతుంది. ద రేషియో ఆఫ్ ది పెరిమీటర్ బై డయామీటర్ ఈజ్ కాన్స్టెంట్. నువ్వు సర్కిల్ సైజ్ ఎంత పెద్దది చేసినా సరే ఒక కాన్స్టెంట్ వాల్యూ అనేది మెయింటైన్ అవుతూ వస్తుంది. ఆ వాల్యూ ఏంటి అనేది దగ్గరగా వెళ్ళడానికి చాలా సంవత్సరాలు పట్టింది చాలామందికి. ఫైనల్గా ఈ నెంబర్ కనుక్కున్నారు. అలానే మనకు యూలర్ ఎలా అయితే ఈ వాల్యూ కనుక్కున్నాడో, ఎక్స్పోనెన్షియల్ గ్రోత్. సో ఇది మనకు చాలా ఇంపార్టెంట్. నేను దీని మీద ఒక సపరేట్ వీడియో కూడా చేస్తున్నా, కాన్సెప్ట్ ఆఫ్ ఫ్లో అని. సో ఈ డిస్కవరీ మీద. సో సిమిలర్గా ఈ ఫిబొనాచి సిరీస్లో కూడా మనకు ఈ రెండిటి రేషియో చూస్తే 1 1.5 1.6 1.615 అండ్ సో ఆన్. దీన్ని ఇలా మనం తీసుకెళ్తూ ఉంటే సో 2/2 1.66 1.625 అండ్ సో ఆన్. సో దీన్ని ఇలా మనం పేర్స్ వైజ్ డివైడ్ చేసి క్యాల్కులేట్ చేసి చూస్తే ఫైనల్గా ఇది 1.618 దగ్గర క్లోజ్ అవుతుందండి. అంటే దగ్గరికి వెళ్తూ ఉంటుంది అనమాట. అంటే ఒక శాచురేషన్ లాగా 1.618కి రీచ్ అవుతున్నట్టు ఉంటుంది ఈ రేషియో. సో ఆ రేషియో అనేది అప్రాక్సిమేట్గా అలా మెయింటైన్ అవుతూ ఉంటుంది అనమాట. ఇనీషియల్గా వేరీ అవుతూ ఉంటుంది ఇలా 1. ఈ రేషియోని
గోల్డెన్ రేషియో అంటారు. ఇది కూడా నేచర్లో ఉన్నదే. సో నేచర్ ఇచ్చిన నెంబర్ ఇది యాక్చువల్గా. ఈవెన్ చాలా పెయింట్లు ఆర్టిస్టులు లియోనార్డో డావించి ఎప్పుడు పెయింటింగ్ ఇచ్చినా తను మెయింటైన్ చేసే ఆస్పెక్ట్ రేషియో కూడా 1.618. సో చాలా ఈవెన్ కొన్ని సినిమాల్లో కూడా ఒక అమ్మాయి అందంగా ఉంది అంటే ఆ అమ్మాయి ఫేస్ రేషియో గోల్డెన్ రేషియోలో ఉందా అనే దాన్ని బట్టి ఆ అమ్మాయి అందంగా ఉంది అని చెప్పిన సినిమాలు కూడా ఉన్నాయి కొన్ని. సో సో ఇది బేసిక్గా నేచర్లో ఉన్నటువంటి నెంబర్. ఈ పై కానీ ఈ కానీ ఈ పై కానీ ఇలాంటివన్నీ కూడా ఐ కానీ. ఓకే, సో ఇంతకుముందు మీకు ఒక ఈక్వేషన్ కూడా చెప్పాను. e⁻i పై +1 = 0. దిస్ ఈజ్ కాల్డ్ మోస్ట్ బ్యూటిఫుల్ ఈక్వేషన్ ఇన్ మ్యాథమెటిక్స్. మ్యాథమెటిక్స్లోనే ఇంత అద్భుతమైన, ఎందుకంటే ఇందులో ఒక్కొక్క దానికి ఒక్కొక్క హిస్టరీ ఉంది కనిపెట్టడంలో. ఈ మూడింటిని కలిపి ఒక ఈక్వేషన్ ఉండింది కాబట్టి దీన్ని మోస్ట్ బ్యూటిఫుల్ అంటే ఒక్కొక్క నెంబరు దాని ఇంపార్టెన్స్ తెలిసినప్పుడు మనకు అర్థమవుతుంది వై దిస్ ఈస్ కాల్డ్ మోస్ట్ బ్యూటిఫుల్ ఈక్వేషన్ ఇన్ మ్యాథమెటిక్స్ అనేది. సో ఇవన్నీ మనకు బేసిక్గా నేచర్లో ఉన్నాయి. మరి ఇది మన ప్రిపరేషన్కి ఎట్లా యూజ్ అవుతుంది సార్ అంటారా? నేను ఇప్పుడు మీకు ఒకటే వేరియేషన్ చెప్పాను, ఫిబొనాచి సిరీస్. ఇంకా చాలా వేరియేషన్స్ ఉన్నాయి కదా, అందులో టచ్ చేయాల్సిన ఇంకొక వేరియేషను చాలా ఇంపార్టెంట్ మనకు, ఎక్స్పోనెన్షియల్ వేరియేషన్ అండ్ లాగరిథమిక్ వేరియేషన్. ఈ రెండు ఒకదానికొకటి లింక్ ఉంటాయి. ఎందుకంటే మన ఎక్స్పోనెన్షియల్ని అటు పంపిస్తే లాగ్ అయిపోతుంది, ఇటు పంపిస్తే ఎక్స్పోనెన్షియల్ అయిపోతుంది. కాబట్టి మీరు తీసుకున్న వేరియబుల్ని బట్టి అది లాగరిథం ఎక్స్పోనెన్షియల్ అవుతూ ఉంటుంది. అయితే దీన్ని మనం నేచర్లో ఎక్కడ అబ్జర్వ్ చేయొచ్చు అంటే మన సిలబస్ మొత్తం అబ్జర్వ్ చేయొచ్చు. మనం ఏ సబ్జెక్ట్ తీసుకున్నా సరే నెక్స్ట్ టైము ఈ కాన్సెప్ట్ మీరు అర్థం చేసుకుంటే మీకు ఫార్ములా తెలియకపోయినా ఫార్ములా వచ్చేస్తుంది. అంటే మీకు గుర్తుపెట్టుకోవడానికి పెద్ద స్ట్రెస్ కూడా ఉండదు. అలాంటి ఫార్ములాస్ ఏంటనేది చెప్తాను. ఎప్పుడైనా సరే మనకు బ్యాక్టీరియా గ్రోత్ కావచ్చు, ఏదైనా సరే దాని గ్రోత్ ఆర్ దాని డికే, ఏదైనా సరే గ్రోత్ ఆర్ డికే ప్రీవియస్ వాటి మీద డిపెండ్ అవుతూ పెరిగింది అంటే ఇట్ విల్ డెఫినెట్లీ, ఇందాక చెప్పాను కదా ప్యాటర్న్ అన్నట్టుగా, సో అలా ప్యాటర్న్ లాగా కాకుండా గ్రోత్ అంటే ముందు దాన్ని గ్రోత్ మీద డిపెండ్ అయ్యి తర్వాతది వస్తుంది అనుకోండి, ఆబ్వియస్లీ ఇట్ విల్ ఎయిదర్ ఫాలో ఎక్స్పోనెన్షియల్ ఆర్ లాజిస్టిక్ డిపెండింగ్ ఆన్ ద వేరియబుల్ యూ టేక్. ఓకే, ఫర్ ఎగ్జాంపుల్ ఇప్పుడు జుట్టు చెప్పాను కదా, సో ఇప్పుడు జుట్టు ఎలా పెరుగుతుంది అంటే ఎక్స్పోనెన్షియల్ డికే. ఎక్స్పోనెన్షియల్ డికే అంటే ఏంటంటే జుట్టు లెంత్ పెరిగే కొద్దీ దాని రేట్ ఆఫ్ ఇంక్రీజ్ అనేది తగ్గిపోతూ ఉంటుంది. అంటే ముందు పెరిగిన జుట్టు ఎంత ఉందో దాన్ని బట్టి నెక్స్ట్ పెరిగే రేట్ ఉంటుంది అనమాట. సో నెయిల్స్ కావచ్చు, మన హైట్ కావచ్చు, సో చిన్నప్పుడు ఫాస్ట్గా పెరుగుతూ ఉంటారు. ఇలా చాలా విషయాల్లో ఇప్పుడు మీరు ఎనీ ఫార్ములా తీసుకోండి, ఏ ఫార్ములా చెప్తా, ఇప్పుడు హైడ్రాలజీ తీసుకుందాం, హైడ్రాలజీలో వెల్ హైడ్రాలిక్స్ తీసుకుందాం. వెల్ హైడ్రాలిక్స్లో మీరు డిశ్చార్జ్ ఫార్ములాస్ చూస్తే అందులో లాగ్ ఉంటుంది. లాగ్ ఎందుకు ఉంటుంది అంటే ఆ వస్తున్నటువంటి వాటర్ ఏదైతే ఉందో మారుతున్నటువంటి హెడ్ని బట్టి ఇక్కడ డిశ్చార్జ్ మారిపోతూ ఉంది అంటే ఆ హెడ్కి దీనికి లింక్ ఉంది అంటే ఆ హెడ్ మారే కొద్దీ ఇది మారుతుంది అంటే ఇట్ షుడ్ బి ఎదర్ ఎక్స్పోనెన్షియల్ ఆర్ లాగరిథమిక్ ఫర్ షూర్. ఆర్ జియోటెక్నికల్లో మనం ఫైన్ శాండ్స్కి మనం ఏదైతే వేరియబుల్ హెడ్ టెస్ట్, కాన్స్టెంట్ హెడ్ టెస్ట్ అంటే మారడం లేదు కాబట్టి డిపెండ్ అయ్యేది ఏం లేదు. వేరియబుల్ హెడ్ టెస్ట్ తీసుకున్నారనుకోండి, మనం హెడ్ అనేది వేరీ అవుతూ ఉంది, సో మారుతున్న హెడ్ మీద డిపెండ్ అవుతూ ఇక్కడ వాల్యూ వస్తుంది అంటే డెఫినెట్లీ ఇట్ షుడ్ హ్యావ్ ఎదర్ లాగరిథమిక్ ఆర్ ఎక్స్పోనెన్షియల్. ఇలా టోటల్ మన సిలబస్ అన్నింటిలో కూడా ముందు దాని మీద డిపెండ్ అవుతూ ఉంది. ఇప్పుడు ఎన్విరాన్మెంట్లో తీసుకుందాం, చిక్స్లా ఏదైతే ఉందో మనకు బ్యాక్టీరియల్ గ్రోత్ రిలేటెడ్, అందులో కూడా ఎంత బ్యాక్టీరియా ఉంది ఆర్ ఎంత బ్యాక్టీరియా చనిపోయింది, మనం ఒక క్లోరిన్ ఏదో యాడ్ చేసినప్పుడు చిక్స్లా ప్రకారం ఎలా డికే అవుతుంది అని చూసామంటే ఆబ్వియస్లీ ఇట్ ఫాలోస్ ఎంత పర్సంటేజ్ ఆఫ్ బ్యాక్టీరియా పాపులేషన్ మనకు ఫైనల్గా మిగిలింది అనేది చూస్తే ముందు ఉన్న దాని మీద తర్వాత అది డిపెండ్ అవుతుంది కాబట్టి ఆబ్వియస్లీ ఇట్ ఫాలోస్ ఎక్స్పోనెన్షియల్ డికే. మన బీఓడి తీసుకోండి, బీఓడి ఎలా ఇంక్రీజ్ అవుతుంది ఆర్ ఎలా డిక్రీజ్ అవుతుంది ఎక్కడైనా తీసుకోండి. సో బీఓడి అనేది ముందు పాపులేషన్ మీద తర్వాత పాపులేషన్ డిపెండ్ అవుతూ వస్తుంది కాబట్టి ఆబ్వియస్లీ ఇట్ ఫాలోస్ ఎక్స్పోనెన్షియల్ గ్రోత్. ఇలా ముందు దాని మీద డిపెండ్ అవుతూ తర్వాత అది వచ్చింది అనుకోండి. ఈవెన్ మన స్ట్రెంత్ ఆఫ్ మెటీరియల్లో నార్మల్ ఎక్స్టెన్షన్ ఫార్ములాస్లో కూడా చూడండి, కాన్స్టెంట్ డెప్త్ ఉన్న వాటికి లాగరిథం ఉండదు,
వేరియబుల్ డెప్త్ ఉన్న వాటికి, అంటే ముందు దాని మీద డిపెండ్ అవుతూ ఉన్న వాటికి ఎక్స్పోనెన్షియల్ ఆర్ లాగరిథం ప్రాబ్లం ఉంటుంది. డిఫార్మేషన్ డ్యూ టు సెల్ఫ్ వెయిట్ ఫార్ములాస్ మీరు గమనిస్తే, రైట్. అండ్ వేరియేషన్ ట్యాపర్డ్ సెక్షన్స్లో కూడా మనకు లాగరిథం అనేది ఎందుకు వస్తుంది అనేది మీకు అర్థమైపోతుంది. సో ఇలా పక్క దాని మీద డిపెండ్ అవుతూ ముందుకెళ్తుంది అనుకోండి, ఆ అన్ని ఫార్ములాస్లో కూడా మనకు ఎక్స్పోనెన్షియల్ ఆర్ లాగరిథం అనేది వచ్చి తీరుతుంది. అలా డిపెండ్ కాకుండా దానంతటా అది వెళ్తూ ఉన్నది అనుకోండి, అది లీనియర్గా ఉంటుంది. లీనియర్ వేరియేషన్స్, నార్మల్గా మనకు లీనియర్ వేరియేషన్స్ అంటే అందరు చేసేస్తారు, కానీ అది ఎక్స్పోనెన్షియల్గా గ్రో అవుతుందా లేదా అనేది ముందు దాన్ని బట్టి ఇది వేరీ అవుతుందా, ముందుది వేరీ అవుతుందా. ముందుది కాన్స్టెంట్ ఉందనుకోండి, నార్మల్ లీనియర్గా వేరీ అయిపోతూ ఉంటుంది, అది ప్రాబ్లం కాదు. ముందుది వేరీ అవుతూ దాని వేరియేషన్ దీనికి కంటిన్యూ అవుతూ వస్తుంది అనుకోండి, ఆబ్వియస్లీ అక్కడ ఎక్స్పోనెన్షియల్ ఆర్ లాగరిథం అనేది మనకు ఉంటుంది అనమాట. మరి నేచర్లో ఇలా ఎక్స్పోనెన్షియల్, లాగరిథమిక్, లీనియర్ వేరియేషను ఇవన్నీ మనం అబ్జర్వ్ చేసి తెలుసుకున్నటువంటి విషయాలు. ఓకే, సో ఇప్పుడు మనం ఒకటి చూసాము, ఇది ఎలా వేరీ అవుతుందని అబ్జర్వ్ చేసిన వెంటనే మనకు అర్థమైపోతుంది, ఓకే ఇట్ ఈస్ వేరింగ్ లాగరిథమికల్లీ ఇన్ దిస్ నేచర్. సో ఎందుకు అనేది కూడా మీకు లాజిక్ అర్థమైపోతుంది. ఓకే, సో ముందు హెడ్ మీద ఇది డిపెండ్ అవుతూ వస్తుంది కాబట్టి ఆబ్వియస్లీ ఫార్ములాలో లాగరిథం అనేది ఉంటుంది. నెక్స్ట్ టైం మీరు లాగరిథమిక్ చూసినప్పుడు యూ ఫీల్ వెరీ కంఫర్టబుల్, ఈ విషయం మీరు అర్థం చేసుకుంటే ప్రాసెస్ని. సో నేచర్లో ఇలా ఇప్పుడు నేను బ్యూటీ ఆఫ్ కాంపౌండింగ్ అని అంటూ ఉంటాను కదా, సో అందులో కూడా జరిగేది ఎక్స్పోనెన్షియల్ మ్యాజిక్కే. ఆ ఎక్స్పోనెన్షియల్ రేట్ వేరు అంతే, రేట్ ఆఫ్ ఇంట్రెస్ట్ అవన్నీ వేరే ఉంటాయి. కానీ సో ఇప్పుడు ఒక సీడ్ ఉంది, సీడ్ ఎలా పెరుగుతుంది ఎక్స్పోనెన్షియల్ అంటే ముందు ఉన్న గ్రోత్ తర్వాత దానికి ఇంపార్టెంట్ డెఫినెట్లీ. సో సీడ్ ఇనిషియల్ స్టేజ్లో మనకు పెద్ద గ్రోత్ కనిపించకపోవచ్చు, ఫైనల్గా చాలా గ్రోత్ అనేది వస్తుంది, ఎందుకంటే ముందు దాని మీద డిపెండ్ అవుతూ పెరుగుతూ ఉంటుంది కాబట్టి. సో ఇనిషియల్గా మీకు పెద్ద గ్రోత్ లేదు కదా అని అనిపిస్తుంది, కానీ అక్కడ సో ఎక్కడైనా సరే ఈ ఓవరాల్ ప్రాసెస్ గ్రోత్ పర్స్పెక్టివ్లో మీరు అన్ని వేరియేషన్స్లో మీరు అబ్జర్వ్ చేస్తే ఈ గ్రోత్ అనేది ఎందుకు వస్తుంది అంటే కన్సిస్టెన్సీ వల్ల. కన్సిస్టెంట్గా గ్రో అవుతూ ఉంటే ఎక్కడైనా సరే ఒక మ్యాజిక్ అనేది జరుగుతుంది. ఏ సిరీస్లో మీ వేరియేషన్ అనేది ఏ సిరీస్ ప్రకారం అయినా జరిగినా సరే కన్సిస్టెంట్గా గ్రో అవుతే మీకు తెలియకుండా చాలా పెద్ద నెంబర్లో ఇంక్రీజ్ అవుతుంది అది. ఇది కూడా నేను మీకు ఆల్రెడీ ఒక ప్రీవియస్ వీడియోలో చెప్పాను. మనం డైలీ 1% నాలెడ్జ్ని ఇంప్రూవ్ చేసుకుంటే బై ద ఇయర్ ఎండ్ మనకున్న నాలెడ్జ్ 37 రెట్లు అవుతుంది. నెక్స్ట్ అదే మీరు డైలీ 1% నాలెడ్జ్ని కోల్పోతూ వచ్చారనుకోండి, ఆన్ అన్ యావరేజ్ పర్ డే 365th డేకి ఆల్మోస్ట్ మీ దగ్గర నాలెడ్జ్ ఏమి ఉండదు, అంటే 0.025 టైమ్స్ ఆఫ్ నాలెడ్జ్ మిగులుతుంది. అంటే ప్రతిరోజు 1% డేటా ఏం మర్చిపోరు మీరు. సో ఇలా ఓవర్ కాన్ఫిడెంట్గా ఉండి పూర్తిగా వదిలేసి ఒక్కొక్క పర్సెంట్ మర్చిపోతున్న వాళ్ళు, అలానే ప్రస్తుతానికి డిప్రెషన్లో ఉండి రోజుకు ఒక్కొక్క పర్సెంట్ ఇంప్రూవ్ అవుతున్న వాళ్ళు, వాళ్లకు తెలియకుండానే వాళ్ళు ఎన్నో రెట్లు గెయిన్ అవుతారు, ఎన్నో రెట్లు లూజ్ అవుతారు, ఏం జరిగిందో కూడా తెలియదు. సో నేచర్లో జరుగుతున్నటువంటి ఈ వేరియేషన్, ఈ ఫ్యాక్టర్ అనేది ఇప్పుడు నేను 1% రాశాను, ఇది ఒక్కొక్కరికి ఒక్కొక్క పర్సంటేజ్ ఉండొచ్చు, బట్ కన్సిస్టెంట్లీ గ్రోయింగ్ ఆర్ కన్సిస్టెంట్లీ లూజింగ్ అనేది చాలా పెద్ద ఇంపాక్ట్ నేచర్లో. ఆ కన్సిస్టెన్సీ అనేది అర్థం చేసుకుని కన్సిస్టెంట్గా ప్రిపేర్ అయ్యే వాళ్ళకు ఎప్పుడు కూడా అడ్వాంటేజ్ ఉంటుంది. ఇనీషియల్ డేస్లో మీకు అడ్వాంటేజ్ అనేది కనపడదు. సో ఇది నేను చెప్పాలనుకున్న విషయం ఏంటంటే ఇది నేచర్లో ఉన్నది, ఇది అలా బిహేవ్ చేస్తుంది అంతే. అది ఏదైనా సరే, ఇప్పుడు మీరు సీడ్ వేస్తే చెట్టు ఎట్లా వస్తుందో అట్లా ప్రిపేర్ అవుతుంటే సిలబస్ అయిపోతుంది అంతే. అది ఎలా అయిపోతుంది, ఇన్ని రోజులకి ఇంత పెరిగింది, సడన్గా ఇంత పెద్ద చెట్టు అయింది ఏంది, దట్ ఈస్ ద ప్రాసెస్. నీకు సడన్గా కాలేదు, నువ్వు ఇనీషియల్గా ఇన్వెస్ట్ చేసిన టైం అంతా కూడా ఇట్ ఈజ్ ఇంక్లూడెడ్ దాంట్లో. ఇనీషియల్గా కొంచెం టైం పోతుంది, అందులో తప్పేం లేదు. సో నేచరే ఇలా ఉంది. నేచర్లోనే మనకున్న నాలెడ్జ్, ఇప్పుడు ఎలా అయితే ఒక చెట్టు హైట్ మన హైట్ అనేది వేరీ అవుతూ ఉందో, అలానే మన ప్రిపరేషన్ అనేది కూడా మనకు తెలియకుండా చాలా వేరీ ఉంటుంది. ఈరోజు నీకు ఎంత వచ్చింది, రేపు ఎంత వచ్చింది. సో నీ నాలెడ్జ్లో, నీ బ్రెయిన్లో ఉన్న నాలెడ్జ్లో కూడా వేరియేషన్ అనేది ఎక్స్పోనెన్షియల్గా ఉంటుంది. అది ఏ సిరీస్ అయినా ఫాలో అవ్వనివ్వండి, అది ఎక్స్పోనెన్షియల్ ఆ ఫిబొనాసీనా అనేది కాదు. సో ఆ కన్సిస్టెంట్గా ఆ ఫ్లోలో ప్రిపేర్ అవుతే ఉన్నటువంటి అడ్వాంటేజే మనకు వేరే లెవెల్ అనమాట. ఓకేనా? సో ఈ వీడియో మీకు ఉపయోగపడింది అనుకుంటున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్.